అనగనగనగనగనగా ఒక అడవిలో ఒక పెద్ద ఏనుగు ఉండేది. దానికి తన బలం మీద, తన ఆకారం మీద చాలా గర్వం. అడవిలో ఉన్న చిన్న జంతువులను ఎప్పుడూ ఆట పట్టిస్తూ భయపెడుతూ ఉండేది. ఒకరోజు ఆ ఏనుగు దారిన వెళుతుండగా ఒక చీమల పుట్టను చూసింది. అక్కడ ఒక చిన్న చీమ తన బరువు కన్నా పెద్దదైన ఆహారాన్ని మోసుకుంటూ కష్టపడి వెళుతోంది. ఏనుగుకు అల్లరి చేయాలనిపించి తన తొండంతో పక్కనే ఉన్న మడుగులోంచి నీళ్లు పీల్చుకుని ఆ చీమ మీద చల్లింది. పాపం, చీమ తడిసిపోయి కింద పడిపోయింది. కష్టపడి తెచ్చుకున్న ఆహారం కూడా నీళ్లలో కొట్టుకుపోయింది. చీమ బాధగా, "ఏనుగు భయ్యా, ఎందుకిలా చేశావు? నేను నీకేం అపకారం చేశాను?" అని అడిగింది. ఏనుగు అహంకారంతో పగలబడి నవ్వి, "నేను అడవిలో అందరికన్నా పెద్దవాడిని, బలవంతుడిని, నా ఇష్టం వచ్చినట్లు చేస్తాను. నువ్వు ఒక చిన్న పురుగువి, నన్నేమీ చేయలేవు. ఎక్కువ మాట్లాడితే నా కాలి కింద తొక్కి చంపేస్తాను" అని బెదిరించింది. చీమకు చాలా కోపం వచ్చింది, కానీ ఆ సమయంలో మౌనంగా ఉండిపోయింది. ఈ పొగరబోతు ఏనుగుకు ఎలాగైనా బుద్ధి చెప్పాలి అని మనసులో గట్టిగా అనుకుంది. మరుసటి రోజు మధ్యాహ్నం ఏనుగు ఒక పెద్ద చెట్టు కింద హాయిగా గురకపెట్టి నిద్రపోతోంది. అదే సరైన సమయం అనుకుని చీమ నెమ్మదిగా వెళ్లి ఏనుగు తొండం లోపలికి దూరింది. తొండం లోపల బాగా సున్నితంగా ఉంటుంది కదా. చీమ లోపలికి వెళ్లి గట్టిగా కుట్టడం మొదలుపెట్టింది. ఒక్కచోట కాదు, అటూ ఇటూ తిరుగుతూ వరసగా కుట్టేసింది. "అమ్మో! నా తొండం మండిపోతుంది, కాపాడండి" అని ఏనుగు నొప్పితో గట్టిగా అరుస్తూ నిద్రలేచింది. తన తొండాన్ని నేలకేసి బాదుకుంది. గట్టిగా గాలి ఊదింది. చెట్టుకు రాసుకుంది. కానీ ఎంత ప్రయత్నించినా లోపల ఉన్న చీమను బయటకు తీయలేకపోయింది. నొప్పి భరించలేక ఆ పెద్ద ఏనుగు చిన్న పిల్లాడిలా ఏడవడం మొదలుపెట్టింది. అప్పుడు చీమ తొండం లోపల నుండి, "ఏనుగు భయ్యా, ఇప్పుడు తెలిసిందా ఇతరులను ఇబ్బంది పెడితే ఎంత నొప్పిగా ఉంటుందో? నువ్వు ఎంత పెద్దవాడివైనా ఒక చిన్న చీమ నిన్ను ఏడిపించగలదు" అని అంది. ఏనుగుకు తన తప్పు తెలిసొచ్చింది. "నన్ను క్షమించు చీమా. నాకు బాగా బుద్ధి వచ్చింది. నా బలం చూసుకొని విర్రవీగాను. ఇంకెప్పుడూ ఎవరినీ తక్కువ అంచనా వేయను. ఏ చిన్న జంతువును ఇబ్బంది పెట్టను. దయచేసి బయటకు వచ్చెయ్" అని ఏడుస్తూ వేడుకుంది. చీమ జాలిపడి, "సరే, మారతావు కదా" అంటూ ఏనుగు తొండం నుండి నెమ్మదిగా బయటకు వచ్చేసింది. అప్పటి నుండి ఏనుగు గర్వం వదిలేసి అడవిలో అందరితో కలిసిమెలిసి స్నేహంగా బతికింది.